더 빨대 없이 그냥 드시는 거예요? 좀 신기하게 다르네. 망했어. 저희 돌문어 간장국수랑 쌈밥이랑 감자전 주세요. 어라라. 이게 썩기 어려워. 그러니까 너무 어려운데? 대박. 하나, 둘, 셋, 짠! 그거 하나 할게요. 요거 하나 드릴까요? 네네. 만약에 토마토 드셔보셨나요? 봄 되면 다시. 그것도 그렇고 그냥 뭔가 힐링되는 기분이니까. 날씨 좋다. 사고 싶어요. 맞지? 우리 집이었으면 좋겠다. 찍고 있어? 아. 했었어요.
And it starts to rain. My color schemes makes you forget about it. 맞아, 쌈무 진짜 맛있어. 잘 먹겠습니다. 잘 먹겠습니다. 있어요, 하나. 포크 왜 이렇게 고급져? 우와 이거 뭐 찝었는데 완전 그냥 푹 들어가. 거의 음식이라는 거는 세계를 알긴 했는데 세세한 레시피 어떻게 되는지 이대는 잘 알거든요. 이해해야겠네요. 여기서 제가 뭐 다른 음악 동화하시면 뭐 아버지가 음악에 관한 뭐가 좀 있거나 봅시다. 하승무원을 지목했던 장항해, 박재재, 윤부인은 앞으로 나와주십시오. 그래 의식 있는 사람들 셋. 이번엔 왼쪽 다리 하늘로 올려서 후 내쉬면서 답답하지? 어떠나요? 3분 인상은 어떤 거예요? 살다 보니까 몸을 해야 되고 그래서 그렇게 살다 보니까 세월이 그렇게 빨리 가네요. 네, 이제는 뭐 돌아가면은 그만하면 우리는 그래도 한국에 잘 살았다 하는 그런 생각밖에 없어요. 아 그러니까 정말 왜 이렇게 시간이 빠른지 모르겠어요. 우리는 더 빨라요. 지금 얼른 음.